남의 약점을 들추어내지 말고, 자신의 장점도 자랑하지 말라. 남에게 베푼 것은 기억하지 말고, 남에게 받은 은혜는 잊지 마라. 세상의 명예는 부러워할 일이 아니니, 오직 어진 마음을 기강으로 삼아라. 마음을 다잡고 묵묵히 움직여라. 비방하는 말에 마음 상할 게 무엇이랴. 명분이 실체보다 지나치지 않도록 조심하라. 어리석음을 지키고 성현의 마음을 간직하라. 결백의 품질은 검은 곳에 있어도 물들지 않는 것이니, 겉으로는 어둡고 희미해도 속으로는 희망의 빛을 지녀라. 부드럽고 약한 것이 곧 삶의 기본이라. 노자도 억세고 단단함을 경계했노라. 천박하고 고집스러운 것은 소인의 소행이니, 유유함으로 속을 헤아리기 어렵게 하라. 말을 삼가고 음식을 절제하며, 항상 만족을 알고 상서롭지 않은 일을 극복하라. 행함이 진실하고 항상 떳떳하다면, 오래도록 저절로 삶이 향기로우리라.